다시 시작된 단호박 식단. 잘 먹겠습니다. 고양이! 고양이야, 어디가? 예쁘게 해놨네, 근데. 딱 봐도 여기서 사진 찍으세요 해놨네. 베이글도 있네. 베이글이 맛있어. 베이글 귀엽, 이거 바질 토마토 진짜 맛있겠다. 이거 뭔가 자기가 좋아할 것 같아. 맞아. 일단 이만큼만 사자. 야, 잘 어울린다, 잘 어울리는데? 잘 어울린다, 야. 한번 보여줘봐. 그냥 가버리네. 아니야? 빨리 갔다 와. 출연할래? 안녕하세요. 어제 응원하고 목 다신 사람. 목이 다 쉬었어요. 목 아파요. 이렇게 해야 되는 거. 이렇게 유튜버처럼. 빵도 그렇게 해야 되는 거 아니야? 이거 가발이 아니야. 바이킹이. 숨통을 끊어주겠다 이런 거. 살인 예고. 살인 예고. 아 무슨 소리 똑같아 나. 혹 씌어서. 아. 대장색. 냠냠. 깜댕이, 댕댕이.
먹겠습니다. 흐르는 강물을 거꾸로 거슬러 오르는 연어들의 엄마한테 아가를 맡기고 지금 아가가 아주 코 잡았으니까 냉동하지 않았고 실온에 한 2시간 정도 꺼내놓고 침대에 널브러져서 편집했더니 머리가 거의 미친년 수준이네요.
피크닉 간다고 짐 바리바리네. 도시락 가방, 간식 가방, 테이블, 캠핑 의자. 됐다. 상아 고래야. 고래 같은데? 상어지 상어. 근데 꼬리가 고래 같은데? 아 근데 저거 위에 뿔 있다. 그래요? 미안 사본 것 같아. 상어네. 아 근데 하긴 상어는 원래 가로로 있어야 되구나. 사는 거 맞나요? 개 잘 썼고. 개 잘하지. 근데 좀 잘하네? 개 잘하지. 대단한데? 봤나? 뭐지? 이래서 어느 세월에 나눠줄 건데 10장씩 해라. 아 그러네. 맞네. 아, 17, 8, 9, 10. 하나, 둘, 셋, 넷. 그래. 한 정도. 약간 바보들 같은데? 아, 잘하네. 뭐야? 진영. 아 진짜 웃긴다. 아 나 지금 그럴 수가 없어. 안돼. 니는 뒤졌다. 말라버려. 야, 한 번만 더 하자. 할래? 대홍미 김진. 혹시 모른디? 안 빠른데? 안 빠르다. 빼박 파산이다. 야 할 수 있다. 아직 한 장 남았다. 아 더워. 이래도 못 끝내. 숫자가 아니 계속 똑같은 색깔이 계속 들어왔어. 알겠습니다. 오빠 죽는 줄 알았어요.
네.